เจริญพรเด้อญาติโยมทุกคนทุกท่านเนาะ นะ ทักทายเช้าวันที่ 30 ตุลาคม 2568 นะ ใกล้ละสิ้นเดือน สิ้นเดือน สิ้นปี แล้วก็สิ้นชีวิต มีทุกอย่าง สิ้นไป ดับไป หายไป บังคับบัญชาหยังบ่ได้เลยเนาะ แต่ละมื้อแต่ละเง็นนี่ก็ได้ ดับไป หายไป เผชิญหยัง กระทบหยัง มีแต่สิ่งเกิดดับแค่นั้นละ แต่ความบ่รู้ ความบ่ศึกษาธรรม มีแต่มันหลง หลงว่า หลงหยัง หลงว่ามีตั๋วมีตน หลงว่ามีจริงนะ หลงว่าเจ้าของมีชีวิตจริง สุดท้ายแล้วเจ้าของก็บ่มีชีวิต เนี่ย มันเป็นสิ่งที่หลอกลวงสัตว์โลกให้ยึดถือกันอยู่นะ เกิดเป็นหยังก็ว่าเจ้าของเป็นอีหลี มาศึกษาคำสอนพุทธเจ้าแล้วเฮามาด้วยความหลง แท้จริงแล้วร่างกายก็บ่แม่นของเฮา บ่มีหยังเป็นของเฮาเลย นะ ความบ่เข้าใจ แล้วเอิ้นว่าอวิชชาเนาะ บ่รู้ เลยยึดถือกัน ดวงจิตดวงใจนี่แหละ มันพาเฮาไปตามเหตุปัจจัย ตามภพภูมิต่างๆ ตราบใดที่เฮาบ่ได้มาศึกษา มันก็สิไปเรื่อยๆ คือว่าหั่นล่ะ บ่ฮู้ต้นตอของการเกิด บ่ฮู้ว่าการเวียนว่ายตายเกิดเป็นทุกข์ มันก็สิเพลินไปในนี้ละ เห็นบ่ เกิดมาว่ามีสุขมีทุกข์ไปในนี้ละ แท้จริงแล้วมันเป็นความหลง ที่หลงว่ามีตั๋วมีตนนี่แหละ แล้วก็สิ่งสำคัญคือว่าล่ะว่า บ่มีข้อมูลมาให้เฮาพิจารณานี่ก็บ่เห็นว่าเจ้าของนี่บ่มีอีหลีนะ ก็มีแต่ความหลงว่ามีตั๋วมีตนนี่แหละ หาความสุขกับรูปเสียงกลิ่นรสไป ตายไปแล้วก็แล้วดอกนะ คิดไปตามความเชื่อแต่ละคนก็คิดไปแนวนั้นแหละ เพราะบ่ได้มีผู้รู้มาบอก แม้มาบอก มีพุทธเจ้ามาบอกก็บ่เชื่อ เห็นบ่ ร่างกายบ่แม่นเฮา ใจบ่แม่นเฮา อันนี้แหละนี่คำเว้าที่เว้าให้เฮาคิดพิจารณาว่านี่มันเป็นจริงอีหลีเด้ ร่างกายจิตใจ แต่คนก็มีจะซื่อ เห็นบ่ ฟังแล้วมันแม่นอยู่บ่นะ เนี่ย จังว่ามันก็ยากอยู่ เนี่ยสิมาเจอพบพระพุทธศาสนาก็ยังขาดศรัทธานะ ขาดความสนใจ มันมีแต่หลงว่าเฮาสิได้หยังกับสิ่งที่เฮาเกี่ยวข้องอะนะ คือสิให้เจ้าของได้เสพหั่นล่ะ เกี่ยวข้องกับพุทธศาสนาก็คิดว่าสิได้อีหยัง ความสุข ได้รับความสุข ได้ขึ้นสวรรค์ หรือว่าได้สิ่งที่เจ้าของคิดว่าสิได้และได้มีความสุขสมปรารถนาล่ะ กลับกลายเป็นความเชื่อที่เป็นไปด้วยการอ้อนวอนนะ คิดว่าพระพุทธรูปศักดิ์สิทธิ์เนี่ย พระสงฆ์ศักดิ์สิทธิ์ วัดศักดิ์สิทธิ์ พระธาตุศักดิ์สิทธิ์เนี่ยแหละ อีหยังอยู่ในวัด มันเป็นสิ่งที่ศักดิ์สิทธิ์แน่นอนนะ เนี่ยนะ ความเชื่อของโลก พิธีกรรมต่างๆ บทสวดมนต์ต่างๆ เอามาเป็นเครื่องกระตุ้น เป็นเครื่องดลบันดาลนะ ทำพิธีกรรม บ่ทำก็ย้านบ่ได้ดังใจ ย้านบ่ได้รับความสุข คือตายไปแล้วก็บ่มีพระมาสวดก็ย้านผู้ตายบ่ได้ขึ้นสวรรค์ คนเป็นก็คิดไปนั่นน่ะ แท้จริงแล้วเฮาบ่ได้รับประโยชน์จากคนตายเลย น้อย บ่ได้คิดพิจารณาว่า โอ้ เขาตายแล้ว เฮาก็ต้องตายคือกันเนาะ มีแต่คิดแบบนี้ มีแต่คิดว่า โอ้ย ไป บางคนก็ว่า พ้นทุกข์แล้ว บ่ทรมานแล้ว คนป่วยมาดน พอตายไปแล้ว เขาบ่ทรมานแล้ว เพิ่นว่า มันบ่ทรมานแนวใด มันยังเวียนว่ายตายเกิด มันก็ต้องทุกข์ทรมานไปอีก นั่นแหละ แม่นบ่ นี่เฮาบ่ฮู้ต้นเหตุของความทุกข์ที่แท้จริง เกิดมาเจ็บมาป่วยมาทรมาน ก็ยังบ่ฮู้ว่าสิออกจากการมาเกิดมาเจ็บมาป่วยในนี้แนวใด แม่นบ่ นี่แหละคน แม้นมาฟังธรรมคือว่า แล้วก็ยังบ่ศรัทธาที่สิตั้งใจศึกษาภาวนาละกิเลส ร่างกายมันป่วย เอาให้มันป่วยไป มันบ่แม่นของเฮา ร่างกาย ศึกษามันติล่ะ เวทนาเกิดขึ้น ก็ฮู้ กำหนดรู้ มันเฮ็ดบ่ได้ บางคนเพิ่นว่าเด้ มันเจ็บมันป่วยนี่แล้ว สิให้มันบ่เจ็บบ่ป่วย บ่ให้มันทุกข์แนวใด เอ้า ผู้ภาวนาเพิ่นเฮ็ดได้เนาะ เพิ่นมีปัญญา แม้นแล้วเจ้าของเฮ็ดบ่ได้ก็เชื่อว่าเจ้าของคิดถืออันน่ะ ว่าเฮ็ดบ่ได้ แล้วผู้อื่นเขาก็ยังบ่เห็นเฮ็ด เห็นอยู่บ่ ผู้อื่นเนาะ อันนี้มันเป็นสื่อที่มากระตุ้นให้เฮาเฮ็ดเพื่อพ้นทุกข์ ผู้อื่นเขาบ่สนใจ ศึกษาธรรมะ เขาก็คิดไปตามความคิดเขา แล้วเกี่ยวหยัง นั่นแหละมันจึงว่าอยู่ที่ตัวเฮาที่ได้มารับสื่อธรรมะแล้ว ช่วยให้เฮานี่ได้เข้าใจสังขาร เมื่อเจ็บเมื่อป่วยเฮาก็สิบ่ทุกข์ ได้ศึกษา เผชิญกับเหตุการณ์ที่เป็นทุกข์ก็ได้ มันสิเกิดปัญญา เห็นบ่ บ่มีหยังที่เฮาบังคับบัญชาหยังได้ บุคคลอื่น เฮาสิบังคับบัญชาเขาได้ก็บ่ได้ แม้แต่ใจเฮา ตัวเฮา ก็ยังบังคับบัญชาบ่ได้ นี่แหละพระพุทธเจ้าเพิ่นยังว่า กายใจเนี่ย มันยังบังคับบัญชาบ่ได้ มันสิแม่นตัวเฮาได้แนวใด ถามว่าอิหยังบังคับบัญชาได้แน่ เอ้า ถ้าบังคับบัญชาได้ อันนั้นล่ะควรสิว่าของเฮาแม่นอยู่บ่ อันนี้บังคับหยังได้ ใจให้มันสุขตลอดได้อยู่บ่ ก็บ่ได้ มันละแม่นใจเฮาอยู่บ่ซะ ให้มันทุกข์ตลอดเด้ ก็บ่ได้อีเด้ แม่นบ่ คนตายไห้นำทุกข์หลายเด้ จักหน่อยก็เซาทุกข์ จักหน่อยก็ลืม ผ่านไป พ่อตายแม่ตาย อ้ายน้องตาย ทุกข์อยู่หั่นแหละแรกๆ ก็แม่นบ่ คนมันยึดเด้ จักหน่อยก็ยังละลืม จักหน่อยก็หายทุกข์นี่เด้ บังคับบ่ได้ จิตใจ แม้สิทุกข์ แม้สิสุขคือกัน มีความสุขตลอดไปเด้อ มันบ่ได้ดอก มันมีกิเลส คนที่สุขตลอด สุขนิรันดร์ มีแต่พระอรหันต์เท่านั้นแหละ เนี่ย เผชิญทุกข์เพิ่นก็บ่ได้สุข แต่สุขของพระอรหันต์หมายถึงว่า ความสงบ ความเข้าใจในสิ่งปรากฏว่ามันเป็นแนวนี้แหละ ก็เลยบ่ได้ปรุงแต่งให้เป็นสุขเป็นทุกข์ดอก หมายถึงความสงบจากกิเลส สุขในทางโลกเนี่ยมันหมายถึงความพอใจในสิ่งปรากฏ พอใจในรูป ในเสียง ในกลิ่น ในรส กินอาหารแซ่บ มีตัวตนเข้าไปเสพในรสชาติอาหาร ว่าถือใจก็เป็นสุข นี่คือสัตว์โลก พระพุทธเจ้าว่าหลงในกาม อันนี้ภูมิจิตที่มันหลงในกามนี่แหละ อันนี้เป็นสัตว์โลก นี่พอใจในรูปเสียงกลิ่นรส เฮ็ดแนวใดเฮาสิได้รูปเสียงกลิ่นรสที่น่าใคร่ นี่สัคคารมณ์ อารมณ์ที่น่าใคร่ เห็นบ่ อารมณ์เลิศ เพิ่นว่าอารมณ์ที่เป็นสุขจากกาม ก็คือเทวดาหั่นล่ะ ก็เลยทำบุญกัน ทำความดีกัน เพราะว่าเหตุของการทำบุญ ทำความดี สินำความสุขมาให้ มันก็ถูกต้องอยู่หั่นแหละ แต่ว่ามันเป็นเรื่องของสัตว์โลก แม่นบ่ พระพุทธเจ้าก็สอนให้ทำบุญ สุโข ปุญญัสสะ อุจจโย การสะสมบุญนำสุขมาให้ คนก็เลยทำบุญ สะสมบุญ เป็นเจ้าภาพกฐิน ทำบุญรวมกฐิน กิจกรรมอย่างที่เป็นบุญก็เฮ็ด เห็นบ่ เพราะหยัง เพราะปรารถนาความสุข เฮาสิได้รับความสุข ได้ขึ้นสวรรค์เนี่ยนี่แหละ ทีนี้ฉะนั้นแล้วนี่นะ เฮายังหลงอยู่ในความมีตัวตนที่จะเป็นสุขอยู่ ยังเป็นสัตว์โลก ยังอยู่ในภพภูมิของกาม ยังมีความพอใจในรูปเสียงกลิ่นรส มีตัวมีตน แม้แต่พรหมก็ยังหลงในว่าง ในสมาธิ แล้วก็ยังเป็นสัตว์โลก นี่มันศึกษาอยู่ไสล่ะธรรมะ ศึกษาที่จิตที่มันหลงในรูปเสียงกลิ่นรส แสดงว่าเฮายังเป็นสัตว์โลก แสดงว่าเฮา โอ้ อยู่ในฐานะสัตว์โลก แม่นบ่ กินอาหารยังรู้สึกว่าแซ่บอยู่เนี่ย ดังนั้นต้องตั้งสติศึกษาให้มันรู้แค่นั้นแหละ รู้ว่ามันแซ่บก็จบ แม่นบ่ รู้ว่ามันทุกข์ก็จบ รู้ว่ามันสุขก็จบ อย่าไปยึดสุขยึดทุกข์ แต่ก็ทำความดีไปในใดที่เป็นประโยชน์ เพราะการทำความดีก็เฮ็ดให้คนอื่นบ่ทุกข์ นี่แหละคือความเข้าใจสัตว์โลกคือกัน คือความเห็นทุกข์กัน จั่งบ่เฮ็ดให้ไผเป็นทุกข์ จั่งเว้าดีต่อกัน ทำดีต่อกัน สงเคราะห์กัน แบ่งปันกัน แม่นบ่ อาหารการกินมีก็คนรวยก็แบ่งคนจน เสื้อผ้าหน้าแพรมาแบ่งปันกัน มันเห็นทุกข์นี่แหละ เกิดมาแล้วมันฐานะมันต่างกันในเรื่องของกรรมเนี่ย เกิดมาจน เกิดมารวย เกิดมาเป็นโรคเป็นภัย เจ็บป่วยในนี้ละ มีเพื่อจะเจ็บจะป่วยดอกนะ แม่นบ่ มันเป็นทุกข์ เฮ็ดแนวใด กรรมเจ้าของสร้างมา นี่แหละ มันก็ต้องได้รับกรรม ฉะนั้นอย่าออกจากกรรมก็ต้องปฏิบัติธรรม ศึกษาเหตุปัจจัยที่เจ้าของได้รับ นอนป่วยอยู่ ก็ศึกษาไป คือครูบาอาจารย์เพิ่นก็ป่วย แม่นบ่ พระอาจารย์นี่ สมภพเนี่ย เพิ่นก็นั่งรถเข็นป่วยมาหลายปีอะ 10 กว่าปีละ ครูบาอาจารย์ พระอุปัฏฐากก็ยังคอยดูแลหั่นแหละ มันก็มีแหละ มันมีเหตุปัจจัยของแต่ละคนที่ต้องรับกรรมแตกต่างกัน คนเฒ่าคนแก่บางคนก็ไม่ได้เจ็บได้ป่วย สุขภาพแข็งแรง สายตาหูก็ดี บางคนนี่บ่ แต่บางคนนี่ โอ้ย ป่วยมาแต่ยังน้อย บางคนก็พิการมาแต่ยังน้อย ก็คือใบ้นี่ละ เห็นบ่ ก็พิการมาแต่ยังน้อยนี่แหละ กรรมแต่ละคนสร้างมา แต่ก็มีความรู้สึกเป็นเฮาคือกันล่ะ เฮาพอใจ เฮาบ่พอใจหยัง แต่เพียงแต่ว่ามันสื่อสารเข้าใจกันยาก หูบ่ดี สิสื่อสารให้เข้าใจบุญก็บ่ได้ แต่ก็เฮ็ดไปตามหมู่ แต่ก็อาจสิเป็นบุญได้ ถ้าว่าจิตใจมันยินดีในความดีนะ แต่ว่ามันก็บ่รู้แหล้วเนาะ เฮาก็เป็นใบ้ เป็นหมาแบบนี้ละ แม็กแบบนี้ละ เฮาบ่ได้รู้จักดอกว่าตัวตนมีบุญบาป เขาบ่รู้เรื่อง สื่อสารกันบ่เข้าใจ แม้แต่คนสื่อสารกันเข้าใจก็ยังบ่ศรัทธาในบุญ คิดเบิ่งเอาแม่นบ่ ให้อย่าไปทำบาปเด้อ ให้ทำบุญก็ยังบ่เอา ให้ทำทานใส่บาตรแน่ นี่ก็ยังน้อยที่จะศรัทธา มีแต่ชาวพุทธเฮา เปอร์เซ็นต์การทำบุญก็ยังว่าก็หลายอยู่หั่นล่ะ แต่ก็ยังน้อยในบุคคลที่มีจำนวนมากแม่นบ่ คิดเบิ่งเอาชาวบ้านเฮาที่ใส่บาตรกัน เห็นบ่ จักหลังคาเรือน ใส่บาตรกันจักคน นี่เรื่องบุญเด้ อันนี้แม่นบ่ นี่แค่ทำบุญเด้ วันนี้เรื่องการรักษาศีลเด้ ซึ่งเป็นบุญที่ใหญ่กว่าการทำบุญ ที่พระพุทธเจ้าเพิ่นตรัสนั่นแม่นบ่ ใส่บาตรนี่ 100 เทื่อ ทำบุญ 100 เทื่อ บ่สู้รักษาศีลห้า รักษาศีลห้าได้ แค่ศีลห้าได้มื้อเดียว บ่สู้ได้ อันนี้รักษาศีลห้ามื้อเดียวได้บุญหลายกว่า เจ้าใส่บาตร 100 มื้อเนี่ยนะ ทำบุญ 100 มื้อเนี่ยนะ บัดนี้ใส่บาตรกว่าสิได้ กว่าสิ 100 มื้อ แม่นต้องซื้ออาหาร ต้องหาเงิน มันลำบากส่ำใดบัดนี้ มันรักษาศีลไม่ได้เสียเงินจักบาท มื้อเดียว ศีลห้าพร้อม บ่เอาเนี่ยนะ โอ้ เพราะหยัง บ่เชื่อ บ่ศรัทธานะ บ่เข้าใจ อันนี้รักษาศีลห้า บ่สู้รักษาศีลแปดได้บัด เห็นบ่ รักษาศีลห้า 100 มื้อ บ่สู้รักษาศีลแปดมื้อเดียวอีก มันขยับขึ้นมา มันมีอานิสงส์ของการละกิเลสหั่นล่ะ นี่สิว่าไปก็ได้ นี่แหละมันบุญตรงนี้ มันบุญหนุนเฮานี่ มันมาบวชนี่เพิ่นจะว่าได้บุญหลาย เพราะว่าได้มาควบคุมกิเลส มีคนได้กราบได้ไหว้แน่ ผ้าเหลืองก็เป็นสื่อให้เขาได้เกิดบุญกุศล เห็นบ่ เขาเห็นพระบางคนป่วยอยู่ อาจสิเห็นพระย่างกาย อาจสิเห็นพระแล้วเกิดจิตใจทำบุญ ตายไปอาจสิได้ขึ้นสวรรค์ คือพระพุทธเจ้าเพิ่นไปโปรดหั่นล่ะ เห็นบ่ โปรดลูกชายเศรษฐีหั่นล่ะ สิตายละ บ่เคยเห็นพระ บ่เคยทำบุญ พระพุทธเจ้าไปแสดงนิมิตเห็น เล่าเห็นแล้วก็เกิดจิตใจที่เป็นบุญ แล้วก็ตายไปก็ได้ขึ้นสวรรค์ จิตดวงสุดท้ายหั่นนะ มันระลึกถึงบุญหั่นล่ะ แต่ว่าต้องได้เอาตัวนี้มันส่งผลก่อน มันว่าจิตดวงสุดท้ายที่ระลึกถึงบุญ มันส่งผล แต่กรรมที่เจ้าของทำชั่วหรือว่าทำบาปไว้ มันยังละตามมาคือเก่าหั่นล่ะ การเวียนว่ายตายเกิดนะ มันก็มีบุญมีบาปติดตามไป เพิ่นว่ากรรมหั่นล่ะ มีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล คอยให้ผลอยู่ตลอด จั่งว่าให้ทำกรรมดีๆ ไว้ เดี๋ยวสะสมบุญ มันสิละลายบาปกรรมที่เฮาเฮ็ดไว้ ความดีนี่แหละสิคอยคุ้มครอง กรรมดีนี่แหละคุ้มครองเจ้าของ เทวดารักษาก็ความดีเจ้าของนี่แหละ หมายถึงเทวดาก็บุญเจ้าของนี่แหละเฮ็ด เจ้าของบ่เฮ็ดดี มันผู้ใดสิจะซอย สิรักษา มันมีแต่คนฮ้ายคนด่า แม่นบ่ ทำชั่วก็เห็นอยู่นี่ นั่นแหละจั่งว่าเฮ็ดดีมันก็มีคนจะซอย หรือว่าบ่มีคนซอยมันก็บ่เป็นหยัง แม่นบ่ คนดีมันมีปัญญาเนี่ย แล้วก็กับการทำความดีนี่มันก็บ่แม่นว่าสิต้องเฮ็ดอวดผู้นั้นผู้นี้เด้ เห็นคนหลายๆ จั่งนี้ ฟ้าวเฮ็ดความดี เขาว่าทำบุญโชว์ มันก็บ่แม่นเด้ อัน นนี้มันเฮ็ดด้วยเอาหน้าเอาตาเอาตัวตนนะ เพราะคนดีจริงๆ เขาทั้งที่ลับทั้งที่แจ้งหั่นล่ะ เขาเฮ็ดดี เขาอยู่ในศีลในธรรม มันเฮาต้องศึกษาให้เข้าใจธรรมะพุทธเจ้านะ บ่ว่าอยู่ไส คิดมิดีมันก็เป็นกรรมมิดีหั่นแหละ มโนกรรม อย่าลืมเด้ว่ามันเป็นเรื่องของจิตใจนั้น มันเป็นกรรมคือกันเด้ คิดบ่ดีในนี้ล่ะ เป็นกรรม คิดกับพระมิดีนี่ แม้บ่ได้เว้าอยู่ แต่ว่ามันทุกข์หึ่มๆ อยู่ในใจ เห็นบ่ คือคนสูนคนหาย เห็นบ่ เวลาสูนบางเทื่อมันมีเว้าออกมา แต่มันหึ่มๆ ในใจ อันนั้นได้กรรมเกิดขึ้น คือเจตนาที่บ่พอใจ หรือเจตนาที่ยินดี ก็ไม่ได้เว้าออกมา แต่ว่า โอ้ เพิ่นทำบุญ ยินดีนำเพิ่น เพิ่นเป็นเจ้าภาพ เพิ่นได้โบสถ์ ดีใจนำ นี่แหละ ไม่ได้เว้าออกมาได้ เห็นบ่ แต่ความรู้สึกในใจมันก็มีเจตนาที่ดี ก็เป็นบุญ เพิ่นจั่งเอิ้นว่ามโนกรรม กรรมเกิดจากสามอย่าง คือมโนกรรม วจีกรรม กายกรรม เนี่ย กรรม การกระทำทางกาย คือประทุษร้ายทุบตีในนี้ละ กาย เว้าว่าเสียดแทง ทิ่มแทงกันนี่ละ เว้าด่ากัน เว้านินทากัน นี่เป็นกรรม กรรมดีก็เว้าดี ก็คือเว้าธรรมะชวนละกิเลส อันนี้ก็เป็นกรรมดี เป็นบุญกรรม นี่เป็นบาปกรรมก็ด่ากัน ฮ้ายกัน การกระทำทางกายก็ซ่อยเหลือ ทำขวนขวายสงเคราะห์ เฮ็ดกับข้าวกับน้ำหั้นนะ แจกหั้นนะ เห็นบ่ ก็เป็นบุญ กวาดลานวัด ถูศาลาวัด เป็นบุญกุศลทั้งหมด กายกรรม แต่ถ้าเฮ็ดกายไปแล้วความคิดมันคือมโนกรรม มันหึ่มๆ บุญก็ได้อยู่ แต่ว่ากรรม บาปกรรมก็ได้คือกันนะ เห็นบ่ เนี่ย ดังนั้นเพิ่นจั่งว่าให้จิตมันบริสุทธิ์พร้อม หรือวาจาบริสุทธิ์ กายบริสุทธิ์นี่ บุญมันจะสมบูรณ์ มันไปเฮ็ดอีหยังด้วยความบ่เข้าใจ บ่พอใจ มันก็เป็นทุกข์ในนี้แหละ เห็นบ่ เหมือนเทื่อคล้ายๆ ว่าถืกบังคับ มาบวชแล้วคล้ายๆ ถืกบังคับ มันก็บ่ได้บุญแหละ แม่นบ่ ต้องมีจิตศรัทธา ศรัทธาในความดี ศรัทธาในบุญ นี่แหละคือบุญที่ยิ่งใหญ่ ที่เว้าหั่นล่ะ แม้ทำบุญแม้บาทเดียว หรือว่าเสื้อผ้าที่ใส่อยู่ผืนเดียว ก็ทอดถวายพระพุทธเจ้าได้หั้นนะ นี่ศรัทธา นี่บุญใหญ่ครับ นี่แหละ จั่งว่าคนที่ชนะก็คือชนะกิเลสในใจเจ้าของ ชนะแบบพุทธะ คือชนะใจตัวเอง ชนะแบบพระพุทธเจ้าหั่นล่ะ ชนะแบบผู้รู้ ผู้มีปัญญา บ่ได้แม่นเอาชนะผู้อื่น เอาชนะกิเลสในใจเจ้าของ ดังนั้นเฮามาบวช เฮามาศึกษาธรรมะก็เพื่อชนะกิเลสในใจ ชนะความโกรธ ความโลภ ความหลงเนี่ย นะ เฮ็ดซ่อยเหลืออีหยังมันเป็นบุญกุศล เฮ็ดไปทำไปแหละ เห็นบ่ มันบ่มีหยังเป็นของเฮา ยึดมั่นถือมั่นหยังได้ดอก ชีวิตยังมีลมหายใจยังดำเนินอยู่ อันใดเป็นประโยชน์แล้วเกิดประโยชน์ เกิดบุญกุศล เฮ็ดไปแหละ แฮ่งได้อยู่วัดคือเฮาเว้าเนี่ย แฮ่งได้สร้างประโยชน์ ให้เกิดบุญกุศลแก่เจ้าของ ได้ใส่ผ้าเหลือง ได้ใส่ชุดขาว ได้อยู่ คนในโลกเขายะอยู่ได้สิทำบุญกุศลแม่นบ่ มุ่งมั่นที่จะเอาแสวงหาเพื่อเจ้าของทั้งหมด ความเห็นแก่ตัวหลายคนคุมื้อเนี่ย เข้าวัดเข้าวาก็บ่ค่อยมีละ วัยรุ่นหนุ่มสาว มีแต่ผู้เฒ่าผู้แก่ บ่ได้สนใจเข้าวัดเข้าวาละ สื่อกามมันหลาย สิ่งยั่วยุในโลกหลาย เครื่องอิหยังแน่ ล้อวัตถุกามมาละ โทรศัพท์อิหยัง เครื่องเล่น สะดวกสบาย รถลา เฮือนซานนี่แหละ เห็นบ่ สิ่งสวยงามประดับประดา อย่างคำเว้าที่ว่าหั่นล่ะว่า สูจงมาดูโลกตระการตาดุจราชรถ คนโง่หมกมุ่นอยู่ ซึ่งว่าคนโง่นี่มันก็หลายหั้นนะ เกิดมาก็ หมายถึงว่าเกิดมานี่ มันมาพร้อมกับความโง่เด้ คนแม่นบ่ โง่นี่มันจะเกิดอยู่นะ เกิดมาพร้อมความโง่ เกิดมาพร้อมกิเลสนั่นแหละ กับกรรมเนี่ย นี่บ่ศึกษาธรรมว่าบ่ฮู้ว่าเจ้าของโง่อีหยังหั้นนะ บ่รู้ว่าสังขารบ่เที่ยงนี่แหละ ก็เลยหลงยึดว่ากายเฮาใจเฮา คิดว่าเฮาต้องมีความสุขกับอันนั้นอันนี้ ยื้อแย่งแข่งขันกัน ที่เพิ่นว่าหั่นละ แย่งที่กันอยู่ แย่งโคกันพิศวาส แย่งอำนาจกันเป็นใหญ่เป็นโต ก็แย่งเพื่อหยัง แย่งเพื่อมาเสพ แย่งเพื่อว่าต้องการสิ่งนั้นมา แล้วก็ว่าสิได้รับความสุขกับสิ่งนั้น แย่งผัวแย่งเมีย อ้ายน้องแย่งที่แย่งทางกัน สุดท้ายก็ตาย ยังขี้ดินกัน สุดท้ายเจ้าของก็กลายเป็นดิน แม่นบ่ ถือเขาเผากลายเป็นดิน ไปแย่งดินไปแล้ว เจ้าของก็ยังสิกลายเป็นดิน นี่แหละ มันหลงกันในนี่แหละ ผู้รับซื่อคำสอนพุทธเจ้าบ่ได้ศรัทธา ครูบาอาจารย์เพิ่นศรัทธาหลาย เพิ่น โอ้ เนี่ย เพิ่นเห็นทุกอย่างเป็นขยะ เอามาใช้ให้หล่อเลี้ยงธาตุขันธ์ไป ให้มันดีก็ อาหารแซ่บก็หามาแบ่งปันกันกิน เลี้ยงชีวิตไปมื้อมื้อหนึ่ง ฉันมื้อหนึ่ง อาหารก็ นี่บ่ บ่ได้ดิ้นรนหลาย ภาระบ่หลาย เป็นพระ โอ้ ดี เฮามาอยู่ เฮาบ่ได้มาเข้ามาอยู่ในร่มกาสาวพัสตร์ ร่มแห่งธรรมนี่ มันเย็นนะ มันบ่ดิ้นรนนะ แต่ว่าเนี่ยแหละ มันต้องควบคุมกิเลสในใจเจ้าของให้มันได้ มันยากหม่องนี้แหละ มันยากตรงกิเลสในใจนี่แหละ มันเร่าร้อน มันเผา ไฟคือราคะ ไฟโทสะ ไฟโมหะเนี่ย มัน โอ้ย สุมหัวใจอยู่ เกิดความรัก เกิดความที่ได้อันนั้นอันนี้แน่ คิดว่าเขามีความสุขกับอันนั้นอันนี้ก็อิจฉาเขาอะนะ นี่แหละ จั่งว่ามาอยู่ในถ้ำก็คือเอาถ้ำนี่แหละเป็นที่พึ่ง เอาธรรมเป็นสรณะ พระพุทธ พระธรรม พระสงฆ์นี่ให้มันพึ่ง ให้มันถือตรง ที่พ้นทุกข์กันได้หั่นล่ะ พ้นทุกข์ได้อีหลีหั่นแหละ เข้าใจ ซื่อที่ถือตรงใช้เป็นนะ ใช้เพื่อดับทุกข์ บ่แม่นใช้เพื่ออ้อนวอน พระพุทธ พระธรรม พระสงฆ์เนี่ย เป็นสรณะเพื่อ เป็นซื่อเพื่อให้เฮานี่พ้นทุกข์ โดยเฉพาะคำสอนเพิ่นเนี่ย นี่แม่นมีสติ มีสมาธิปัญญาเนี่ย การปฏิบัตินะ ถ้าเข้าใจมันบ่ยากดอกอันนี้ จั่งว่าการฟังธรรมก็เน้น เพื่อให้เฮาเข้าใจแนวทางปฏิบัติที่ถูกต้องนั่นแหละ มันสิได้มีศรัทธาปฏิบัติได้ มันบ่ได้เกี่ยวกับชุดเหลืองชุดขาว แต่เกี่ยวกับธรรมชาติของจิตที่เข้าใจว่า มันมีกูขึ้นมา มันก็มีทุกข์นะ ต้องอาศัยสติ เห็นบ่ ควบคุม จับ สติจับ เพราะว่าเพิ่นว่าสติจับ ปัญญาสอดส่อง สิ่งปรากฏเนี่ยเกิดดับ ฝนตก ดับ ดับ เห็นบ่ เสียงฝน สิมีหยัง ผ่านมาผ่านไป เนี่ย ฝึกให้มันเคยชิน เห็นบ่ จิตมันต้องฝึกนั่นแหละ มันชิน ขณะนี้เวลา 8 นาฬิกา